가수 리즈가 오는 18일 개봉하는 임창종 주연의 영화 파송송 계란탁의 주제가를 불렀습니다. 영화 가문의 영광에서 노라존스의 곡 Don't Know Why를 부른데 이어 두 번째로 영화음악에 참여한 리즈는 파송송 계란탁 OST 타이틀곡인 My Son을 삽입했습니다. 파송송 계란탁은 가수에서 배우러 거듭난 임창종의 코믹 연기와 부작안의 정이 돋보이는 영화입니다. 지난달 17일 서울 홍대 인근 스튜디오에서 녹음을 마무리한 OST는 오는 15일 발매됩니다. 최근 리메이크 음반 메모리를 발표한 리즈는 타이틀곡 난 아직 모르잖아요로 이달 초 본격적으로 방송활동을 시작합니다.